జోహార్ గదరన్న జోహార్ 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 గదరన్న జోహార్ జోహార్ ఈ రోజు ప్రజా యుద్ధ నౌక ఒక విప్లవ గాయకుడు మూడు ఉద్యమాల అమరవీరుల అమరవీరులను స్మరిస్తూ పాడినటువంటి ఒక ప్రజా యుద్ధ నౌక ఒక విప్లవ గొంతుక మూగబోడము యావత్ తెలుగు సమాజానికి ప్రపంచంలో ఉన్న తెలుగు వాళ్ళందరూ కూడా బాధకు గురైతా ఉన్నారు ముఖ్యంగా ఈ వార్త తెలిసి ప్రతి ఒక్కరు కూడా జీర్ణించుకోలేకపోతూ ఉన్నారు ఎందుకంటే శబ్దాన్ని పాటని హా అనే హా అనేటువంటి శబ్దంతోని పాడాలని చెప్పేసి అది ప్రతి ఒక్కరికి తెలంగాణలో ఉండే ఇప్పుడు పాడే గాయకులు మా నాతో పాటు ఇంకా ఉన్న గాయకులందరూ కూడా అహా అనే అరుపుల నుంచి పుట్టినటువంటి ఒక ఒక యుద్ధ గొంతుక అది అంటే గద్దరన్న నేను చదివేట రోజుల్లో కూడా చిన్న సిక్స్త్ టు టెన్త్ ఉన్నప్పుడు కూడా విప్లవ గాయకుడు గద్దరన్న శబ్దాన్నే విని అసలు గద్దర అంటే ఏందో తెలియని రోజుల్లో నేను క్యాసెట్లో ఇంట్లో క్యాసెట్ వేసుకొని పక్క ఇంట్లో విని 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 నేనే ఇట్లా సాధన చేస్తూ చేస్తూ ఆ శబ్దానికి బాగా ఆకర్షితులై వచ్చినోడ్ని ఫస్ట్ ఆఫ్ ఆల్ చిన్నగా ఉన్నప్పుడు నేను పాడిన పాటలు గద్దరన్న పాటలు వందనాలు వందనాలమ్మో మా బిడ్డలు వందనాలు వందనాలమ్మో మా కూనలు ఓ వీరులారా వీరులారా రడికల్లా సురులారా రడికల్లా సురులారా రైతు కూలీ బిడ్డేలారా ఒక్కరొక్కరు ఒరిగిపోయి సుక్కలల్లో కలిసినారా సుక్కలల్లో కలిసి మీరు సూర్యులయ్యి మొలిసినారో ఏ దిక్కులే నొల్లాకు మా బిడ్డలు మీరు దిక్కు చూపే సుక్కలయ్యిన్రా మా కూనలు మీకు దిక్కు చూపే సుక్కలయ్యిన్రా మా కూనలు మా ఇంటి ముందటి పెరడిలోన ముక్కసేనై మీరు బుడితే నో ఇంటి ముందటి పెరడిలోన ముక్కసేనై మీరు బుడితే ఒంటి కాలు మీద నిలిసి కొడుకు నిమ్మని తపం పడతాం మా సంకలల్లో ఓహో మా సంకలల్లో బిడ్డేలవుతారా మా బిడ్డలు మీ మెత్తుకుంటే మురిసిపోతారా మా కూనలు వందనాలు వందనాలమ్మో మా బిడ్డలు ఇట్లాంటి పాటల్ని గద్దరన్న పాడితే తెలంగాణలో ఉన్న సమాజంలో ఉన్న 40 సంవత్సరాల క్రితము ప్రతి ఇంట్లో టేప్ రికార్డ్ ఉండేది ఒక క్యాసెట్ ఉండేది ప్రతి ఇంట్లో గద్దరన్న లెక్క గద్దరులు తయారై పాడి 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 ఇట్లా తయారై సింగర్గా తెలంగాణలో తెలంగాణ సాధించింది గద్దరన్న విప్లవ పంద బాణీలని ఆదర్శంగా తీసుకొని ఎంతోమంది గాయకులు పుట్టి మళ్ళీ మలిదేశ ఉద్యమంలో జంగు నడిపించి తెలంగాణ సాధించినటువంటి వారసత్వం అన్న గొంతు నుంచి వచ్చింది తప్పకుండా మేమందరం కూడా గద్దరన్నని ఎల్లవేళ్ళ ప్రతి ఒక్కరోజు కూడా గుర్తు చేసుకుంటామని కూడా ఈ సందర్భంగా తెలియజేస్తాం. జోహార్ గద్దరన్న.